บาดเจ็บสู้ตัวเตือนเข้มจิตติเมตรัยนับปีนี้ขยมบาดนังกรมการเงินกันสมเพียมุ้ยจิมุ้ยนังสัตว์จ้าในสกาวจิไลอันตรจีดแล้วยังจูบจิมุ้ยสัตว์จ้าต่อเต็มดอกบาดเจ็บสู้ตัวสัตว์จ้าบาดสกสบายเต้ตัวแค่นี้ขยมจังเมียนกันสมเพียมุ้ยได้จังในเย่อปีแต่สกาวจิไลอันตรจีดเมียนจากโควิดไซเป็นกะกำนังโกมน้องอย่างโดยไม่ได้บาดบาดสมอกุลขยมบาดชุมกรรมทลเมียนตัวในตีจีจุ่มด้วยแกរបស់អាយដមសកលចេតិកាសបោអូសណូហើយនឹងទូនីតិមួយទៀតគឺជាប្រធានការិយាល័យធានាគុណភាពអប់រំផ្ទៃក្នុងនៃសកលចេតិកាអន្តរជាតិបាទអរគុណនៅស្ថានីយ៍ទូរទស្សន៍ NTV ដែលលោកបានចុះមកសម្ភាសខ្ញុំបាទនៅសកលចេតិកាអន្តរជាតិថ្ងៃនេះខ្ញុំមានកិត្តិយសសូមជម្រាបជូនដល់បងប្អូនសិស្សានុសិស្សក៏ដូចអ្នកដែលមានបំណងចង់មកសិក្សានៅសាកលវិទ្យាល័យអន្តរជាតិនៃយើងខ្ញុំដែលយើងខ្ញុំសូមជម្រាបថាសាកលវិទ្យាល័យអន្តរជាតិមានចក្ខុវិស័យទៅលើ3ទី1គឺជំរុញក៏ដូចជាពង្រឹងនៃគុណភាពអប់រំទី2ការស្រាវជ្រាវនិងទី3គឺបណ្ដុះនៃសហគមន៍ដូចនេះដែលហៅថាការពង្រឹងនៅក្នុងគុណភាពនៃការអប់រំមានន័យថាសាកលវិទ្យាល័យអន្តរជាតិបានយកចិត្តទុកដាក់ក្នុងការពង្រឹងសមត្ថភាពនៃការអប់រំនិស្សិតមានន័យថាឲ្យនិស្សិតរៀនមកចេះនិស្សិតរៀនមកមានការអនុវត្តដោយស្ទាត់ជំនាញនិស្សិតចេញទៅវិញមានការងារធ្វើដោយល្អដោយសារតែគាត់យកចំណេះដឹងនៃចំណេះដែលគាត់មាននឹងយកទៅធ្វើការជាមួយនឹងសហគមន៍លោកអាចទទួលបានជោគជ័យពីព្រោះអីសាកលវិទ្យាល័យយើងមានធនធានសាស្ត្រាចារ្យសាស្ត្រាចារ្យនៅសាកលវិទ្យាល័យអន្តរជាតិគឺជាសាស្ត្រាចារ្យដែលមានបទពិសោធន៍ជាសាស្ត្រាចារ្យដែលមានការស្រាវជ្រាវខ្ពស់ហើយជាសាស្ត្រាចារ្យដែលមានការអនុវត្តព្រោះកាលណានិយាយអំពីសកលវិទ្យាល័យអន្តរជាតិគេតែងតែនិយាយអំពីពេទ្យអញ្ចឹងហើយបានជាយើងមានមន្ទីរពេទ្យយើងមានមន្ទីរពិសោធន៍យើងមានរោងចក្រឱសថហើយដែលជាសាស្ត្រាចារ្យរបស់យើងទាំងអស់នោះសិតតែបម្រើការនៅក្នុងស្ថាប័នហ្នឹងចេញមកគឺលោកបង្រៀនចេញពីបង្រៀនលោកទៅធ្វើការពិសោធន៍ធ្វើការស្រាវជ្រាវហើយយ៉ាងណាមិញលោកសាស្ត្រាចារ្យតែងតែមានការជូនសិតទៅធ្វើវាហៅថាហាត់ការអបន្ទាប់ពីយើងរៀនទ្រឹស្ដីនៅសាលាទៅអញ្ចឹងនិស្សិតអាចទៅធ្វើការហាត់ការនៅឯមន្ទីរពិសោធន៍នៅឯមន្ទីរពេទ្យឬនៅឯផ្នែកឧសថនេះជានិយាយផ្នែកសុខាភិបាលដោយឡែកយើងនិយាយអំពីផ្នែកវិទ្យាសាស្ត្រយើងមាន lab មួយដ៏ធំស្កំស្កៃហើយនៅក្នុងមហាវិទ្យាល័យវិទ្យាសាស្ត្រនិងបច្ចេកវិទ្យារបស់សាកលវិទ្យាល័យអន្តរជាតិហើយ lab នេះគឺយើងស្វាគមន៍ដល់អ្នកនិស្សិតយើងដែលលោកមានបំណងចុះទៅស្រាវជ្រាវអំពីឧទាហរណ៍ដូចជាមុខវិជ្ជាគីមីចំណីអាហារអញ្ចឹងលោកអាចទៅធ្វើការស្រាវជ្រាវនៅទីនោះបានយើងបើកទូលំទូលាយសម្រាប់ធ្វើការស្រាវជ្រាវផ្អែកទៅលើចំណុចនឹងហើយបានយើងនិយាយថាសកលវិទ្យាល័យអន្តរជាតិយើងយកការអប់រំធ្វើជាមូលដ្ឋានសម្រាប់ឲ្យនិស្សិតទៅធ្វើការបម្រើការនៅសហគមន៍ដែលប្រកបដោយជោគជ័យហើយមួយទៀតដែរយើងឃើញអំពីការស្រាវជ្រាវយើងដឹងហើយថានៅក្នុងគ្រឹះស្ថានឧត្តមសិក្សាគឺតែងតែយកតម្លៃខ្ពស់ឲ្យតម្លៃខ្ពស់ទៅលើការស្រាវជ្រាវហើយនៅក្នុងសកលវិទ្យាល័យយើងមានសភាសិតមួយថាសកលវិទ្យាល័យអន្តរជាតិគឺពង្រឹងនិងពង្រីកហើយនិងអភិវឌ្ឍនៅលើការស្រាវជ្រាវប្រសិនបើគ្មានការស្រាវជ្រាវទេគឺគ្រាន់តែជាសាលាបណ្ដុះបណ្ដាលវិជ្ជាជីវៈប៉ុណ្ណោះអញ្ចឹងអាគោលការណ៍ការស្រាវជ្រាវនៅក្នុងសកលវិទ្យាល័យអន្តរជាតិនេះគឺជាគោលការណ៍ចម្បងនិងគោលការណ៍ទីភាពដែលនិស្សិតត្រូវតែមានការស្រាវជ្រាវអញ្ចឹងដើម្បីស្រាវជ្រាវបាននិស្សិតត្រូវតែអីទី1រៀនជាមួយសាស្ត្រាចារ្យទី2និស្សិតចូលទៅធ្វើការហាត់ការទី3និស្សិតត្រូវតែចូល lab ស្រាវជ្រាវខ្លួនឯងយើងយកទិន្នន័យដែលពុទ្ធិដែលបានពីសាលាយើងយកទិន្នន័យដែលយើងបានធ្វើហាត់ការជាមួយសាស្ត្រាចារ្យឬក៏ជាមួយនឹងប្រសាទគំផ្ទាល់ហើយយើងយកមកសរសេរចងក្រងជាទ្រឹស្ដីនឹងនិស្សិតអាចរកឃើញអ្វីដែលថ្មីដែលគាត់អាចស្រាវជ្រាវបន្ថែមទៅធ្វើអ្វីដែលថ្មីអញ្ចឹងធ្វើឲ្យនិស្សិតអីមានសមត្ថភាពគ្រប់គ្រាន់គេហៅថា capacity building ដែលគាត់ទទួលបានពីការសិក្សានេះបានហើយមួយទៀតដែរគឺបណ្ដុះបណ្ដាលទៅលើសហគមន៍មានន័យថាពុទ្ធិដែលគាត់បានពីសាលាមកចំណេះដឹងដែលគាត់បានពីលោកគ្រូអ្នកគ្រូពីសាស្ត្រាចារ្យទាំងអស់មកចំណេះដឹងដែលគាត់បានពីការស្រាវជ្រាវនៅក្នុងបណ្ណាល័យចំណេះដឹងដែលគាត់បានពី lab ពីការធ្វើហាត់ការអញ្ចឹងគាត់យកចំណេះដឹងទាំងនោះយកទៅអនុវត្តជាមួយនឹងប្រជាពលរដ្ឋយើងនៅឯសហគមន៍អញ្ចឹងសហគមន៍មានន័យថាគឺរងចាំទទួលការដោះដងជាមួយនឹងលោកដើម្បីធ្វើការចែកចម្លែកហើយនឹងបတ်ផ្សោតនៅពុទ្ធិនៅសហគមន៍ដើម្បីធ្វើយ៉ាងម៉េចឲ្យប្រជាពលរដ្ឋទាំងនោះយល់ដឹងអំពីបញ្ហាសុខភាពនេះបើយើងនិយាយអំពីបញ្ហាសុខាភិបាលនិងសុខភាពសាធារណៈ
ติดห่อสมัยปัจจุบันคือยังของปงตายแต่ตัวการเรียนรัฐบาลในจำนวนโควิดอับอมบุญจังการนาได้ยังจะถากมบ้านในทางกฎโยบทที่จำแนกดังได้อย่างปีการเรียนรัฐบาลนั่งระเบียบฉลองในโควิดอับอมบุญนั้นเตยจ่ายจ่ายแต่จูนแต่ดาวจีโปรดเอาเมียนวิธีนักการกาเปียยังดังให้ทารถาไปบ้านเมียนวิธีนักการกาเปียใบยางคือใบก้มหนึ่งใบกาเปียปนตายนิสัตยังอายเตอร์นี่ยังปีปัญหาบันเทมแต่เลือปัญหาเซ็งๆแต่เตะตรงแต่นั่งมาจากฐานแต่กดเคยนักน้องปฏิบัติและปฏิบัติยังก็อายบันเทมแต่เลือปัจจุบันเพียบเลือมาจากฐานแต่กดเคยนั้นคือเอาปฏิบัติยังเมียนทาทาการแต่เมียนการแต่เมียนอนามัยตัวกลุ่นการแต่คู่หลังคู่หลังหายถอยเอายังอายพอดในจมือแบบเซ็งๆเตี้ยนะในการเมื่อเคยบอกปอนในโลกจดถือถากลมน้องไฮโมเทียได้คือการนาเกนเนี่ยเยี่ยมปีสกอลเจลัยอันตรายเชื่อคือเกนเนี่ยเยี่ยมปีเพียบไปฉลาดบอลนิสต์โครงการลอสไลปัญหาปัญหาในโครงสังคมยื่นสัตย์ไงนี่คือเกี่ยวปัญหามวยดอกโกนในแต่ฉลาดในแต่ยื่นนึกเหมือนสมาร์ทบอลจังเบียดดมเราอ้อยเนี่ยวิเชียรซักดมเราอ้อยเนี่ยเมียนปุถิดมเราอ้อยเมียนเนี่ยจำได้ดังเมียนเพียบไปฉลาดโครงการลอสไลปัญหาหนึ่งจังปัญหาแต่งอนทั้งให้เด็ดเพื่อออยยืดอายดอกสลายบานอายกัดมันคอยบานมันเต็งมันร้องมันเต็งน้องออยปัญหาในการจัดสบายใจสบายใจจีบแท้คือปัญหาจะต้องตัวนั้นสกปรกสาธารณะนั่งไงนั่งอนามัยนั่งโรคเรื้อรังนั่งคือยืดสัตย์ยืดอายเมียนตัวได้ท่อมสมัยออยนิสัตยืดจอกเตอร์ตัวกำบังกาจิบวยนั่งนิสัตในสากลให้มือเตะได้ในเยี่ยมปีเปสกะกรรมการนั้นยีปีเปสกะกรรมคือสกอตเจลัยตายแต่ปลาชมุกเตอร์พูเตอร์อันระเชียดเมียนในทาสกอตเจลัยยืงมันแม่นเตรมแต่ผงเรื่องปฏิสมัติเพียบมิสัตนกน้องกลมรัดเชียดยืงเอ๋หายยืงเตอร์จุ่มรุ่นกวาดหลอดตะดอโจรวมนกน้องกลมรัดอันระเชียดเมียนในทาอย่างไรเมียนในทาโยถุนแดงปฏินั่งเตอร์พูดไปเชียงจมวันในสัตอันระเชียดหรืออาจจะทัวการเนื้อตามสถาบันไอกระชวนหรือสถาบันเซนนกน้องกลมรัดอันระเชียดเจียบเซนนกน้องดมบอลบานปีพุทธกาลประดอกประดาเนี่ยทีนี้คือยืมเหมือนแม่นประดอกประดาแต่จุ่มเนียนเทยืมเหมือนแม่นแต่ประดอกประดาแต่ไปใจกับเชียร์เทยืมประดอกประดาตัวเราเลยจุ่มเนี้ยจุ่มน้องเอาคนสัตว์นักเรียนตัวครูกาตัวเราเลยหาทางปกครองสแตมป์ปัจจัยไปเชียร์จุ่มเนื้อพบีถ้าตัวที่ห้องน้องวิชัยสกาไปบ้าจุ่มเนื้อดิก่อเมียนปัจจัยไปเชียร์จุ่มเนื้อแต่จังสัตว์ยืมอาจจะตัวย่อปฏิทินจุ่มเนื้อนั้นตัวครูกาจุ่มมวยนั่งอันตรายเทียบบานจังไม่มาในทางเฟสกาการยังคือเพื่อยังไมเรียนให้อาชีพการบ้านเรียนให้คืออาชีพเติมบุญราคาจูงเด็กชีพบุรุษนักน้องประเทศนั่งอาชีพผู้ประแจงปฏิทินและดังจมูกนั่งนิสิตนักอันตรายบ้านให้มวยเตะได้ยังเคยงานเตะตองจมูกนั่งโก้มน้องโก้มน้องทมทมบ่อยเยอะนั่นคือถัดเพื่อยังไม่เอาสกอตเจลัยยังคลายแต่เชื่อสกอตเจลัยมวยได้ผงเริงสมัติเพียบนิสิตผงเริงนู้กับคนบอสในกาบร่มเจี๊ยบเซตเตะตองนั่งเฉียดใบยางคือฮาคาจมในหุ่นเชียผมนั้นไทยนังกายจุ่มเนียนไทยนังเกี่ยหัตจะยาบิชีหรือกจะยาสลัดจะสลัดละจะยาจีดามจังยืมผงเรื่องในคนนั้นการนั้นนิสสบานในผงเรื่องในจุ่มนั้นจังใบทอมให้เมียนในท้านิสสับซาบชอบจุ่มมวยนังพุทธิเนี่ยตัดสัญญาณเทียดไทยนิสสับอายบังฮานอย่างปีเอาไว้แต่กวาดเมียนปีสกอลจะหลายยึดตัวสับสายจูนตัดเอาสถาบันเซนเทียดโดยจีจูนตัดเอาในสัตว์หรือก็ในสัตว์จุ่มนอนกระไรอ้อยมอสลันการศึกษาเรียนสูตรการในใจแบบนี้จองในใจไทยการอาภิวัตรอดมวยเหมือนแม้นการอาภิวัตรอดมวยโดยจะเท่ๆคือการวัดโดยปราศจากแม็กดังจะปราศการเกิดกับการการบิดเบี้ยหายเตอร์ฟีอาเจนจะการอาภิวัตรมวยได้กลุ่มเมียนปัญหาจังการอาภิวัตรกายจะการการอบรมจังแนวอบรมคือแค่แนวอาภิวัตรล้วนไอ้ท้องอาภิวัตรสะสมน้องอาภิวัตรประเทศเจียดทองเอาเมียนการที่จำราโดยเจตนาประเทศเนรโลกคือสแตมประกาศไอ้ย่อมันมูลฐานพ่อมันพอดคือประดับทนเทียนมนุษย์จังบาสันเชียสกาวเจลัยอันตรายเชียก็โดยที่บริเชนแกะกรรมเชียสมโบแต่ลอยทุนเทียนมนุษย์จังมันยู่มันชาบยังเชียท่าประเทศกรรมเชียหนังเมียนการีจำรานระโหดโดยประเทศประเทศนักท่องหนุ่มบอลได้ไปที่จงจับแต่สกาวเจลัยอันตรายเชียจังบางไฮที่กลุ่มนองไปพลัดได้ตอนไอ้ที่มันสำคัญบ่าออกคนจ้าในสำนูดอสำคัญนี่กูน้องทอมหรือว่าก็เจริญแต่เจี๊ยตีมวยเพื่อเจี๊ยเนี่ยบ่มรายดอนิสัตเมียนในท่านิสัตคือเจี๊ยเตะชนหรือว่าสกอลเจริญจังการนั้นนิสัตโจมสกอลเจริญคือตรสกอลเจริญบ่มราโลกเจี๊ยประจำไอ้ปีพุทธยังเมียนไอ้ยังเมียนทุนเทียนสัจจาได้จุ่มเนียนโดยจุ่มมันในเย่ขังดาม
ยังมีการมาไปที่อบรมแต่ยังเติบโตอัพพิวัตการไปที่ผีพุทธนกน้องสกอตเจลันปะเจี๊ยบบังฮัตโมกปะเจี๊ยบแก่ฮาธาปะใจกับปะเจี๊ยบโดยเจี๊ยบปะใจสกาปะบาลคือสับไงนี่คือปะเจี๊ยบสันตะคอนต้องเวียนตุ่มเนื้อเต้ตุ่มเนื้อเต้จังการไปที่อบรมประดกระดาษนกสกอตเจลัยเต้เต้ตุ่มเนื้อตอนสมบูรณ์ในปัจจุบันเพียบในสถานเพียบนักลงทุนพบโลกจังให้บ้านจะยึงตายแต่ตอนสำคัญของพัฒน์เลือกการเมืองที่ดับใบไอ้การเมืองที่มุ้ยตุ่มเนื้อบ้านคือตัวแต่ยืนสัจจะเดมิเอ็นบอดไปสาวสัจจะเดมิเอ็นจุ่มเลี้ยงสัจจะเดมิเอ็นการสลายชีวิตเติมไอ้เสด็จในการเมืองที่นั่งบ้านจังการนาการเมืองที่หล่อสัจจะหล่อมีผลิตภัณฑ์มีคุณภาพจังมีในทางนิสผลิตนิสสัจมอนิสสัตว์ไอ้เมียนจุ่มเล็กดังจังให้โกดายรบสกอตเจลันราชเชื่อคืออย่างไม่คือตอนแต่เลือกพุทธิหนึ่งจุ่มเล็กดังให้หนึ่งสัจจะญาติรบนิสสัตจังบาลนิสสัตยาบิสนามาเรียนในสกอลอันตรายสกอลเจลันอันตรายเชื่อคือนิสสัตหนึ่งหลังไอ้เมียนจบใจในครั้งชีวิตเราบอกเลื่อนร้อยเจ็ดร้อยบาทสมองคนเราสลายจ้าตัวตัวนี้ขึ้นจิตใจมิตรใจในปีนี้กรมการเงินตัวตัวในปอนอันทวีบานโจตัดกิจสัมพันธ์ในที่เป็นจับของใดก็สมองคนในการเทศนาเราบอกว่าโลกเนี่ยกรมการเงินตัวตัวในปอนอันทวีหนึ่งโลกสลายจ้าหนึ่งสาขาไรก็สมองคนหนึ่งสมจุดเดียวสาขาวิทยาลัยอันตรายจิตគឺជាគ្រឹះស្ថានឧត្តមសិក្សាឯកជនដែលឈានមុខនៅកម្ពុជា